เขาสิมักมีความเชื่อหนึ่งก็คือ ว่า สาวบริสุทธิ์ต้องมีเลือดออก เปิดซิง เออ สาวบริสุทธิ์ทุกคนต้องมีเลือดออก หาลังอีอันผ่านมา 100 แล้ว 200 แล้ว กะอันย่านผู้บ่าวบ่ประทับใจ บ่ ว่า มีเลือด เจ้าของบ่โสดใหม่ เออ กะเอาสารส้มแยง สารส้มแยงให้มันฝืด พอมันฝืด พอยามเอาอะเลือดมันก็ออก มันเรื่องจริงบ่คะ เอาสาร เรื่องจริง สารส้มแยง เออ แบบผลึกน่ะนะ จักมันเอาแนวไหนแยงเอา เจ้าจะว่าถึงว่าบ่แม่นว่าแต่ใหญ่หรอก แต่กี้สัว แต่กี้ฉันกุยเนาะ อ่ะ เอาเว้าตรงๆเนาะ ฉันกุย ขี้แลบเหม็น ขี้เต่า แท้บ้าน อันบ้านฉันจังซี่ สารส้ม ไปซื้อ เอาสารส้มมาทา แล้วเป็นผลึกแหลมๆ ขี้ตะแล่บาดเบิด ก็เลยงงว่า ภาพในหัวพี่ก้องพูดว่า เอาสารส้มแยง ในหัวหนูมันเป็นแบบผลึก เออ มันบ่แม่นแบบม่นมาแล้ว เฮาบ่เห็นตอนเขาเฮ็ด ตอนนั้นเฮากับเด็กน้อยคือกัน เฮาได้ยินมาว่า เขาบอกว่าเขาเอาสารส้มแยง แล้วพอไปมีหยังกับผู้ชายมันฟิต พอเฮาใหญ่ขึ้นมา เฮาฮู้ว่า เอ้ย สิ่งนั้นบ่เอิ้นว่าฟิต มันเอิ้นว่าฝืด